지금 커뮤니티에서 난리가 났습니다. 대기업 연봉에 분노하는 16학번 전작과의 속사정. 함께 알아봅시다. 난대기업 다니는 애들 보면 분노가 솟구친다. 나 16학번 전자과인데 나 때만 해도 과에서 상위권에야 공기업 가고 하위권에서 편차 3전 한익 가고 그랬는데 요즘 연봉 받는 거 보면 피꺼소탐. 16학번이 그랬다고? 무슨 소리예요? 크크. 외상위권이 한전을 지원함. 크크. 어느 학교인지 모르겠는데 우리 학교에서는 중하위권 말고는 최상위는 고시, 로스쿨, 변리사로 가고 상위권, 중위권은 대기업으로 가고 하위권부터는 공사나 공기업에 지원했는데 얘는 정기적으로 감전되네. 여러분은 대기업 연봉에 대해 어떻게 생각하시나요? 댓글로 의견을 나눠주세요.